기침은 폐와 기도를 이물질이나 점액으로부터 보호하기 위한 신체의 방어 기전입니다. 어떠한 자극이 발생하면 기침 수용체가 이를 감지하고 신경을 통해 기침 중추로 전달됩니다. 그리고 운동신경이 활성화되면 성대가 닫히고 가슴 압력이 증가하며 성대가 열리면서 강한 공기 흐름이 만들어져 기침이 발생을 하는 것이랍니다. 이러한 기침은 급성기침과 만성기침으로 구분을 하는데, 급성기침은 보통 3주 이내로 감기, 독감, 급성기관지염 등 바이러스성 질환이 원인인 경우가 많고, 만성기침은 보통 8주 이상 증상이 나타나며 천식, 부비동염, 역류성 식도염, 폐질환 등이 주요 원인일 수 있답니다. 가래는 기관지나 폐에서 생성되는 점액성 액체로 기도를 보호하는 역할을 합니다. 객담이라고도 불리며 정상적으로 하루에 100ml 정도 분비되는 것으로 알려져 있습니다. 여러분, 혹시 기침, 가래 때문에 고생하고 계신가요? 오늘은 여러분께 자연의 선물, 곰보배추로 기침, 가래에서 벗어날 수 있는 방법을 알려드리겠습니다. 지금부터 이 영상 끝까지 함께 하세요. 당신의 삶의 질이 바뀔지도 모릅니다. 곰보배추라고 들어보셨나요? 곰보배추는 꿀풀과에 속하는 1년생 또는 2년생 식물로 우리나라의 산과 들에서 자라는 약초로 이름처럼 울퉁불퉁한 잎을 가진 식물입니다. 눈 속에서도 볼 수 있다 하여 설견초라고도 부르는데요. 마치 봄동과 비슷하게 생겼답니다. 이러한 곰보배추가 우리 건강에 어떤 변화를 가져다 줄 수 있는지 지금부터 자세히 살펴볼게요. 곰보배추는 옛날부터 민간에서 기침과 가래, 천식 등 염증과 기관지 질환을 다스릴 때 사용한 것으로 알려져 왔습니다. 특히 한방에서는 폐와 기관지 건강에 좋은 약재로 사용되었는데요. 과학적으로도 곰보배추에는 플라보노이드와 같은 강력한 항산화 물질이 풍부하게 포함되어 있어서 염증을 줄이고 면역력을 높이는 데 도움을 주는 것으로 알려져 있습니다. 얼마 전 농촌진흥청에서 곰보배추의 기능 성분을 분석한 결과 생리활성 효과가 입증된 플라보노이드 등 페노라합물이 다량 함유된 것을 확인했답니다. 페노라합물은 피토케미컬의 하나로 생리작용과 대사 조절에 관여하며 항산화, 항염, 항암 효과를 갖는답니다. 천식에 걸린 쥐에게 곰보배추 추출물을 7일간 경구 투여했더니 기관지 염증과 과도한 점액 분비가 약 24% 억제되었다고 보고가 되었답니다. 이러한 연구 결과는 여러 논문에 실려 학술적으로도 인정을 받았답니다. 그러면 곰보배추를 어떻게 섭취해야 효과를 볼 수 있을까요? 곰보배추는 차로 우려 마시거나 말려서 가루를 내어 환으로 만들어 먹거나 오랜 시간 달여서 곰보배추즙으로 드시는 등 다양한 방법으로 드실 수 있습니다. 가장 일반적인 방법은 곰보배추차로 섭취하는 것인데요. 곰보배추차를 만드는 방법은 간단합니다. 말린 곰보배추를 따뜻한 물에 넣고 5분에서 10분 정도 우려내면 끝. 하루에 두세 번 정도 꾸준히 마시면 됩니다. 혹여나 현재 기침, 가래, 천식 등으로 고생을 하고 계신 분들은 곰보배추즙으로 드셔보시는 것을 추천해드립니다. 100일 동안 꾸준하게 드시면 정말 놀라운 변화가 있을 것입니다. 최소 100일간 복용하시면서 몸의 변화를 지켜보세요. 물론 개인마다 체질에 따라 효과가 다를 수는 있겠지만 많은 분들이 곰보배추의 효능을 경험하고 계십니다. 곰보배추는 기침과 가래뿐만 아니라 다양한 건강 효능을 가지고 있습니다. 예를 들어 소화를 돕고 몸속 독소를 배출하는 데 도움을 주며 혈액순환을 개선하는 데도 효과적이에요. 게다가 스트레스 완화와 수면 개선에도 좋은 영향을 줄 수 있습니다. 그렇다면 곰보배추를 섭취할 때 주의할 점은 무엇일까요? 곰보배추는 천연 성분으로 이루어진 만큼 부작용이 거의 없고 장기간 복용해도 안전한 것으로 알려져 있습니다. 다만 과다 섭취는 피하는 것이 좋아요. 하루 권장량을 지키고 특별한 건강 상태가 있는 분들은 섭취 전에 반드시 전문가와 상담하시길 권장드립니다. 이제 여러분도 곰보배추의 효능과 섭취 방법에 대해 잘 아시게 되었을 겁니다. 곰보배추는 기침, 가래, 천식 등으로 고생을 하시는 분들에게 염증을 완화시키며 몸의 자연 치유력을 높이는 데 많은 도움이 될 것입니다. 하지만 무엇보다 중요한 건 꾸준함입니다.
최소 100일간 꾸준히 드시고 건강한 생활 습관과 병행한다면 기침, 가래, 천식에서 해방되는 기적을 경험하실 수 있을 것입니다. 기침, 가래, 천식 등으로 힘들어하시는 분들께 이 영상이 도움이 되길 바랍니다. 좋아요와 구독, 알림 설정으로 건강 정보를 계속 받아보세요. 여러분의 건강한 삶을 응원합니다.